한미연합군이 며칠째 중국군을 평안북도 지역에서 몰아내기 위한 집중攻勢를 벌이고 있습니다. 중국군이 대규모 기갑부대를 투입해 반격에 나섰지만 K2 전차를 앞세운 국군의 활약으로 또다시 대승을 거뒀습니다. 平壌の一部地域を除く北朝鮮のほとんどの地域を米韓連合軍が掌握しました。中国軍が反撃に出ていますが、相次ぐ敗北で兵士の士気が落ち、投降や脱走が続いています。习近平主席视察东部战区空军基地，勉励飞行员和官兵。习近平主席的突然来访，让官兵们难掩喜悦之情。习近平主席强调，军队要坚决维护中国的主权、安全和利益。 The Chinese military has been retreating, being pushed back by the U.S.-South Korean combined forces. Now, the U.S.-South Korean combined forces have occupied most of the area except Pyongyang. The South Korean military has surrounded Pyongyang and is trying to catch Kim Jong-un. 这到底是什么丢人现眼？说一个星期就能打胜仗的家伙们在干什么？ 摩诃般若波罗蜜多心经，观自在菩萨，行深般若。32得6，33得9，342。这不是现实，这是一场梦。这不是现实，这是一场梦。转为公事，打仗的地点要由我们来定，目标是济州岛。济州岛的防御兵力不多，占领那里可以牵制敌人的补给线，也有利于停战谈判。